สุดสายอ่อนอ่อนติดติดยังไม่หมดบ้างอ่อนมาสู่ไงไม่คือสู่แล้วเออมันในเจ้าเลยระวุฒิกันนาสุดสายอ่อนบ่าขณะนี้บ้องกับปงทุกการไล่ชิงไปห้ามกันโตด่านจำนำนักปนักบ่าไม่กับปงแต่จับตามบังเอาไว้ปนักบ่าแต่ไล่ยืดชมในกาไล่ในการไล่เด็ดได้ผลระวุฒิสุดสายอ่อนสกสบายต่อโอเคบ้องปงจิตติกรุบนึงจิตติดาวบ้านขณะนี้ยืดชมกับปงแต่ทุกการไล่บ่าบังให้อมพีมาโตในห้างมาโตด่านจำนำมันท่าประเภทมาโตโอโต้สดมันท่ามาโตอมปิยามันท่ามาโตจงเกลเล็กป่ะมันท่ามาโตประเภทโอโต้กรุบมากรุบหมดบองปนไอติงจีการบองรมลู้บองปนไอติงจีกาป่ะติงจีลุยสดกบาลนะปนนะป่ะอัดปัญหาปนนะป่ะโอเคปนเป้าสุดสายปนสกสบายต่ออะไรบองปนโจมือการไล่ให้สมสนมปอบองปนมาลองที่ช่วยแชร์วิดีโอนี่มันเนี่ยมวยเนี่ยมวยสั้นนะป่ะช่วยแชร์วิดีโอนี่มันเนี่ยมวยเนี่ยมวยออมมีนเพียบตะลมทะเลดิปนដាក់ជើងមកបងអង្គុយសិនបងប្អូនអូខេបងប្អូនជាទីគោរពនិងជាទីរាប់អានបាទពេលវេលាដល់ម៉ោងការឡាយជូនបងប្អូនមើលឯបងណាបាទបងប្អូនមានជាសំណួរក៏ដូចជាមានចម្ងល់បងប្អូនកុំខ្លាចចិត្តបងប្អូនអាចសួរមកណាបងប្អូនណាបាទរយៈកន្លងមកខ្ញុំឃើញថាបងប្អូនមានការខ្លាចចិត្តបាទបងប្អូនអត់ហ៊ានខមមិនទេបងប្អូនណាបាទខមមិនខមមិនបានម្ដងពីរដងបងប្អូនសូមខមមិនឲ្យបានច្រើនដងបងណាបាទយើងខ្ញុំនឹងធ្វើការបង្ហាញអំពីប្រភេទម៉ូតូ Kawasaki បាទប្រភេទម៉ូតូ Honda ប្រភេទម៉ូតូ Yamaha និងប្រភេទ Suzuki ហ្នឹងបាទយើងខ្ញុំមិនមែនត្រឹមតែមានម៉ូតូតូចទេបាទយើងខ្ញុំមានប្រភេទម៉ូតូធំគ្រប់ម៉ាកគ្រប់ម៉ូតគ្រប់ model បាទមិនថាបងប្អូនជាអ្នករកស៊ីមិនថាបងប្អូនជាអ្នកលក់ដូរមិនថាបងប្អូនធ្វើការជាមន្ត្រីរាជការមិនថាបងប្អូនធ្វើការបាទតាមគេហៅថាក្រុមហ៊ុនឯកជនតូចធំបាទមិនថាបងប្អូនធ្វើការជាកម្មករសំណង់បាទមិនឃើញបងមិនថាបងប្អូនធ្វើការបាទជាជាងដែកជាងភ្លើងជាងទឹកណាបងណាបាទបងប្អូនធ្វើការអ្វីក៏បានដែរអត់ឃើញផងបាទជំរាបជូនបងប្អូនអត់ឃើញផងបានន័យថាម៉េចបងប្អូនអត់ឃើញរូបភាពឬមួយរបៀបម៉េចបងណាបាទសុំខមមិនមកសិនបាទណាបងណាបាទសូមខមមិនមកមួយសិនបងប្អូនបាទអត់ឃើញរូបភាពឬមួយអត់ឃើញអីគេបងប្អូនសូមខមមិនមកតិចមកណាបងណាបាទបងប្អូនជាទីគោរពនិងជាទីស្រឡាញ់ពូមីងទាំងអស់គ្នាជាទីមេត្រីបាទគណៈនេះហាងម៉ូតូដានចំណាប់បានកំពុងតែធ្វើការបាទបង្ហាញអំពីប្រភេទម៉ូតូដែលមាននៅក្នុងហាងទាំងមូលបងប្អូនមានជាសំណួរក៏ដូចជាមានចម្ងល់ណាផ្សេងៗពាក់ព័ន្ធនឹងបញ្ហាឯកសារសម្រាប់បងប្អូនយកមកធ្វើការបង់រំលោះពាក់ព័ន្ធនឹងបញ្ហាបាទម៉ូតូដែលបងប្អូនឃើញម៉ូតូនៅក្នុងហាងហើយបងប្អូនចង់សួរជាចម្ងល់ជាសំណួរណាផ្សេងៗបាទពាក់ព័ន្ធនឹងឯកសារដែលបងប្អូនអត់មានឯកសារដូចជាអត់មានអត្តសញ្ញាណអត់មានសិលស្នាក់នៅអត់មានលិខិតបញ្ជាក់ប្រាក់ខែអត់មានសម្បត្តិកំណើតហ្នឹងបងណាអត់បញ្ហាបាទ KTM កែរៀងតម្លៃប្រមាណបាទជំរាបជូនបងប្អូនបងប្អូនពៅ KTM កែរៀងតម្លៃរបស់វាជាង3000តវ៉ាហ្នឹងណាជាង3000តវ៉ាអូខេបងប្អូន KTM កែរៀងបងមានថ្មីក៏មានបាទ KTM 019ក៏បងមានណាបងណាឥឡូវបងប្អូនចូលមើលការ live ហើយបងប្អូនជួយ share វីដេអូនេះម្នាក់មួយម្នាក់មួយសិនបងណាបាទដល់ម៉ោង live ហើយបាត់ idol តាណាតនៃអស់ហើយបងបាទបាត់បាត់ idol តាណាតនៃអស់ហើយតោះបងប្អូនជួយ like ជួយ share ម្នាក់មួយម្នាក់មួយទៅណាបាទដើម្បីឲ្យអ្នក like គេហៅថាពោពេញទៅដោយបាទទឹកចិត្តតែម្ដងបាទការ like share របស់បងប្អូនគឺផ្ដល់នឹងការគេហៅថាគ្រប់គ្រងជាមួយហាងម៉ូតូដានចំណាប់ណាបងណាបាទយើងខ្ញុំធ្វើការបញ្ជាក់ជូនបងប្អូនបាទរាល់ប្រភេទម៉ូតូថ្មីបងប្អូនទិញទៅយើងខ្ញុំមានការបញ្ចុះតម្លៃពិសេសជូនបងប្អូនបាទនៅគោលការណ៍ទី1សម្រាប់បងប្អូនចង់ធ្វើការបង់រំលោះបាទយើងខ្ញុំមានការជួយប្រសិទ្ធឯកសារជូនបងប្អូនបាទប្រសិទ្ធឯកសារជូនបងប្អូនឲ្យសម្រួលជូនបងប្អូនដើម្បីបងប្អូនគុំឲ្យបងប្អូនលំបាកបាទមកយូរថ្ងៃមកដាក់
จำบุญแผ่นไงอดได้บองพนะบ่าอมสลามอดตัดตลายเชียงปีป้อนต่อวานะพนะอมสลามอดตัดตลายเชียงปีป้อนต่อวามีโซนดาวผมเปิลดาวผมใบนะพนะบ่าเคทีเอ็มแกเรียงบ่าจะมีชุดบอลเปิลเคทีเอ็มแกเรียงตลายไปเชียงใบป้อนต่อวานะนะเชียงใบป้อนต่อวาต่อบองพนจะตีกระดกหนึ่งจะตีดำอันโอเคเล่นเล่นโยนนี่อันนึงตีมาอ้นนะพนะบ่าดอลมองไลบองพนอะไรบองพนตั้งสามสำเนียงเบอร์บองพนจูเซียวิโตนี่มันเนี่ยมวยเนี่ยมวยเสียไอ้มัดแผลปนบานมือครุบครุบเนี่ยรัดแต่ตลุ่มตะลีตำลองน้ำตาอ่ะบาสุสไลปุกไม้บอมโอนเฉียดแต่จนทำไมแต่จนจ่าหนึ่งคิวทรวงกองจอห่างมาโตดานจำนับเจตีกรุบหนึ่งเจตีเราอ่ะบ่าปุกไม้บอมโอนมีจีสมนู้ก็โดยเจียมมีจมงอลเซ็งเซ็งแผลปนหนึ่งแหละฮันโกกาแผลแต่เลือดสิบากรรมบอมรุบรุบมีไอซ่าไว้คลาแต่เตยบอมโอนยกมองจมูกน้ำปนนะบ่าห่างมาโตดานจำนับจมีบจุนบอมโอนบ่าห่างมาโตดานจำนับจังจะเปรียบชนบอมโอนทามินลุ่ยจีลอยสดหนึ่งมินกะบังหลุมลู่บ่าโมโต้ทำไมสดมาร้อยเพียร้อยนั่งโมโต้หมดตะกรุบแม่กรุบหมดกรุบโมเดลมันทำโมโต้โอโต้มันทำโมโต้จะเกลเลยมันทำโมโต้ออมปิยานะบ่าเยอะช่องมีโมโต้มันตะตะบ่าเนอร์ซอลคนเพียร์ไปสปรามเพียร้อยจะเกลสเพียร้อยบอมโอนบ่าบอมโอนช่วยไลค์ช่วยแชร์วิดีโอนี่มันเนี่ยมวยเนี่ยมวยสั้นพนักบ่าให้บอมโอนมีจีสมงอจมงอหรือมวยกับมีสมรู้นับเซมเซโอเคอดปัญหาบองปอนมาสู้นะพนักบ่าบองปอนสู้มันติงกับบ้านนะพนักบ่าอดปัญหาบ่าบองรำลูกกิดกาพระไม่บ่าจะมีชุดปอนกาพระคือมวยใจพรำมวยใจผมมวยใจผมเปิลมวยใจพรำบ้านในมาแค่กาดอกพรำเดล่าขนมมวยแค่ขนมมาปอนเดล่ามวยใจผมมวยบ้านในกาบักแค่กาดอกผมมวยเดล่าขนมมวยแค่มาปอนเดล่ามวยใจผมเปิลบ้านในขนมมาแค่กาดอกผมเปิลเดล่าขนมมวยแค่นะบอกนะบ่าบอกปอนสับนกาไว้เด็กชมนี่ยีตอนเต้บอกปอนสับมันตอนเต้ยึดชมการรีบรอบจูปอนมาลองเตียนนะพนักบ่าเสร็จมาป้อนบ่าขมิ้นดีคือบองบ่าเฮ้ยขมิ้นดื้อปอนสำลันดับโปรไฟล์กายมาไล่มาไล่นะพนักบ่าดับโปรไฟล์กายมาไล่มาไล่สุดไล่บองบองมือไอ้ได้บองบ่านี่บองนี่ประเภทเสร็จมาป้อนนะพนักบ่าเสร็จมาป้อนได้จะเสร็จประมาณร้อยปอนสบายโอเค CPO ประมวยร้อยบอมมีนนะพนักบ่าวบอมมีนปอกระห้องปอตะบิ๊กมังปอขมายหลายหลายปีตั้งกระปงแต่ลายนี้ในจับรูปเพียบในปอตะบิ๊กนะพนักบ่าวในจับรูปเพียบปอตะบิ๊กเนี่ยพนักบ่าวไลเซียมันเนี่ยมวยเนี่ยมวยสั้นพนักบ่าวไลเซียมันเนี่ยมวยเนี่ยมวยสั้นพนักบ่าวโอเคนี่สัตว์มาประมวยร้อยนะพนักบ่าว CPO ประมวยร้อยมันสัตว์ประมวยร้อยพนักสมโตนะพนักบ่าวบอมผมเคยตายตายในบัดจวบเนี่ยอันนี้กิจการปลาบิมจามนน้ำพนักบ่าวปลาสกีบ่าเคที่อมอซีนี่ปอนปอนสำลันจับรูปเพียบแต่ไม่ร้องบ่าอะไรคืออาจจะชนมือเราโหดดอลสามสมบัติเนี่ยพนักบ่าบอมปอนลุยช่วยไล่เซียมเนี่ยมุ่งเนี่ยมุ่งสั้นปอนต่อเคที่อมอซีปีโดยซีซีต่ำไล่บวิจิงปีป้อนต่อบานนะพนักอะไรไม่จับตามบังเอาดูอย่าไว้เดี๋ยวยิงครองเพื่อการครองตกไปพนักบ่าโอเคช่วยแต่ย่อช่วยโอ้ยออนออนช่วยยมตอเชยมวยหมออปูดังเปียอาเพลียวช่วยฮอนฮอนช่วยยมตอเชยมวยมาบ้านไหนออนโอเคบอมป์ออนนี่เคทีเอ็มไปรถไก่น้องพนักบ่าซีบีออโซนแบบบุญบ่าจะมีชุดออนซีบีออโซนแบบบุญมันตักปรำปอนเชียงบ่าปรำปอนกระบ่าเส้นเจี๊ยคลังตะไลบ่าวิ้งคือเชียงแบบมวยปอนนะพนักเชียงแบบมวยปอนตาบอมป์ออนช่วยไลช่วยเซียวิดีโอนี่มันเนี่ยมวยเนี่ยมวยสั้นก่อนช่วยจะยอมตัวเชยหนักยังหมดมันโตก็ยังไงโตเชยหนักขังโขยขังโขยขังโขยมันนั่งท่าขังโขยติดท้องเป็นมวยขังโขยเยอะเยอะตาบอมป์ออนช่วยไลช่วยเซียมันเนี่ยมวยโอเคจัดมาปอนนี่แต่ไล่มาเมินแบบบุญร้อยนะพนักบ่าจัดมาปอนนี่แต่ไล่มาเมินแบบบุญร้อยบ่าติงเลยสดนั่งบังหลุมลวดดำไล่ตัวนี้หรืออัดเฮียบ่าจะมีชุดโอนสมนุลละอ้อนะพนักบ่าโอเคโอนบังช่องไปแจกชุดบังโอนท่าบ่าเส้นจะโอนติงเลยสดบ่าโอนติงเลยสดคือบันเลยมาบังพิมแต่มาดองขนมมวยเป๊ะแหละโอนรบเลยบังได้แต่ไล่กะบังหลุมลวดนะพนักบ่ากะบังหลุมลวดบังบองลุ่ดำไหลโดยที่นี่มูลหายได้บองลุ่ดำไหลโดยที่นี้บองรองจำไอ้กระซ้าเกี่ยวกับอนุมัติแต่ยาเป็นปีเมาองนะบ่าคือจะแจ้งชุนโอนบองดำลุ่ดจังมวยตีลุยสดลุยโดยที่นี่นะบ่าคือลุยโดยที่นี่บานในท้าดำไหลโดยที่นี่นะพนักบ่าดำไหลโดยที่นี้บองโอนไอ้ดำเนตดำนองตามเลยคือสับแดกเชื่อช่องกับปงแต่ทุกการไล่บองโอนไอ้ดำเนตดำนองตามยาเพกบ่าเพกเชื่อช่องกับปงแต่ไล่ห้างมาโตนานจำนับแต่ดองต่อบอมป์อ้นช่วยบอมป์อ้นช่วยไลค์ช่วยแชร์วิดีโอนี่มาเนี่ยมูลเนี่ยมูลจังก็นะบ่า
ช่วยลักช่วยแชร์วิดีโอนี่เป็นมุกดูดูเหมือนนั่งที่ไว้ระบอยโยกับต่อจังไอจังเบียงบางเออเอ็มอะไรมาไล่ต่อบ๊อบโอนจะตีกระลุกยังเจตีระบานก็บ๊อบโอนเป็นจัดนมโตนาต่อเป็นจัดช่วยลักช่วยแชร์มาเนี่ยมุ่งแนวมูสันตัวนะบ่าเป็นจัดนมโตนาลักแชร์มาเนี่ยมุ่งแนวมูสันตัวต่อไล่แชร์มาเนี่ยมุ่งแนวมูสันตัวนะบ่าสนมโปยังต่อตู้จะมาดองบ๊อบโอนสนมปอมดองให้มาดองติดบางปอนช่วยไล่ช่วยเสียมูลหายได้บันจะไอ้บางปอนช่วยไล่ช่วยเสียป่ะการนาบางปอนช่วยไล่ช่วยเสียวิตาโอนี่มันมีสารเพียบตุลุ่มตุลีปันในท่าป่ะใจปันโตนี่ปีเหมือนเนี้ยเติมเหมือนเนี้ยปีเหมือนเนี้ยเติมดอกเนี้ยปีเหมือนเนี้ยเหมือนเนี้ยดอกเนี้ยเติมมาร้อยเนี้ยปีมาร้อยเนี้ยเติมมาปอนเนี้ยนะปอนนะอะไรจับดำลาไงปอนป่ะจับดำลาไงปอนสำลันอะไรใส่เชียงไงปอนป่ะเคยตัดบอลโอนเมกาคอมโตรแต่มาลองทำไมดื้อคือบอลมาโอนสำลันสกสบายเนี่ยลุ่มมอเตอร์ปุกไก่หนี้เย่ออโกนได้ป่ะนะบ่าเนี่ยลุ่มมอเตอร์ปุกไก่หนี้เย่โอเคโอนเหมือนแม่นไก่เย่นะป่ะนะบ่าเย่ตามการใส่ออโกนในการสั่งโอนสำลันโอเคออโกนโอนดอกกาโจมือกาลายกับบ่อหางมาโตดาจนหนักนะคนนั้นบ่าออสรีออนมีเนี่ยโอนสำลันบ่าบัดบองไอดอลใบบุญไงให้บ่าออคนสปอนสำลันตอนน้าบองบ่อชีวิตโกนกับเปรี้ยบ่าโอนสำลันดาซาบองมาระยะนี้บองดอกกุลจุกมวยผิวนะคนนั้นบ่าดาซาการนาเบิ่มเหมือนบ้านชูมวยบองกับบ้านชูมวยโอนบองคนนั้นแต่อย่างน้ากระดอยบองสังคมท่าเอาแต่เพย์ดานจับนับหลายคือการทับโอนหนึ่งปอนด์การควบคุมเจียเรียงรอโฮแต่มาดองนะนะเจียเรียงรอโฮแต่มาดองบอลปอนบ่าออกุนชีวิตโกนกับเรียวออกุนในการโจมือการไล่ดอกบอลหางบอลตั้งปีบอลจับดำไล่แต่ปอนด์การควบคุมอยู่บนบอลรอโฮนะพนักโอเคบอลปอนยมกาวาสกีนันจาใบร้อยบาทจะมีจุดปอนกาวาสกีนันจาใบร้อยแต่ไล่ไปเชียงใบปอนต่อมานะพนักเชียงใบปอนต่อมาบอมโอนสตับสำเร็จเลี้ยงพ้องสตับสำเร็จชมเย่พ้องให้บอมโอนสตับเต้าอย่างไม่ได้บอมโอนส้มกับบันรุกพิเจรุกเพียบมวยเมื่อบอมโอนบ่ารุกเพียบกับปงแต่ลายนี่บอมโอนสตับจะบ่าบอมโอนรุกเพียบกับปงแต่ลายนี่บรรจุตัวบอมโอนสตับจะบ่าเทปนะบ่านันจาใบร้อยแต่ลายบอมนันจากาวาสกีนันจาใบร้อยแต่ลายเชียงใบปอนต่อมานะครับแล้วดาวซาเมย์กับปงเลี้ยงบ่ายำยำเคยแต่ใส่ใส่ลายบ่าป้าจะมีชุนปอนปอนโปรป้าขย่มเคยจะใส่ใส่ได้ชีวิตคนกับเรียบ้าใส่ใส่นั่งกอดบุกกระลึกนะป้านะป้ากอดบุกกระลึกอะไรกอดมีสมาธิเพียบเจริญนะป้านะกลายเป็นจะยึดใจลำอกอดให้กอดมีสมาธิเพียบกอดครูนกอดแต่มาลองนะป้านะป้าต่อสมมือกาวาที่นันจานะป้านะอะไรก็กับตอนตะนาบองกับปงแต่สมกากับมันมูสันป้านะป้าบองกับปงสมกากับมันมูสันปอนโปรสมกับมันมวยมือรูปเพียบเป็นชูได้ฉบับได้ป่ะนะบ่ารูปเพียบของปุ้งเป็นชูได้ฉบับได้บางปอนนี่ปอนนันจาใบร้อยนะป่ะนะบ่านันจาใบร้อยต่ำไหลว่าวิเชียงใบปอนต่อมาบ่าใบปอนสตาร์อื่นติดนะป่ะนะบ่านันจาใบร้อยสมมือไอแอร์บ่าเฮียบ่าออกก้นปอนบองปุ้งจับนันจาใบร้อยบอลติดที่บองจับไอแอร์ก่อนมือแต่มาลองนะป่ะนะบ่าโอนจองบ้านไอแอร์ประเภทกองคู่กับบ้านกองเตี้ยกับบ้านโอนจองบ้านพระเลกับบ้านจองบ้านป่ะจองบ้านพระเลกับบ้านจองบ้านประเภทนาเกาะบ้านเนี่ยพนักบ้านสำหรับการเมื่ออัดปัญหาเวลคัมหนึ่งสวากรมบองโอนจำลองเวลคัมนะพนักบ้านส้มกับมันมวยมือบองโอนส้มกับมันมวยมือสันมือป่ะรู้เพียบเรากับปงแต่ประชุมตอนนี้ดาวเว็บอินเทอร์เน็ตเว็บหรือเว็บไม่ได้เดาซาไงนี่มีเคสอยู่นะเดาซาทางอินเทอร์เน็ตเป็นโฟนก็มาช่วยสัมพอร์ตนะพนักบ้านช่วยสัมพอร์ตได้โอเคก็จะช่วยแชร์นังสันหน่อยบอลนังแชร์หน่อยแชร์ให้ให้เอไปอยู่ก่อนมือติดมาแล้วมาแล้วแต่ซานสับใบเนี่ยพอนะบ่าทีไงนี่ดูจีไงใส่แต่บอลบ่าไปให้เจ้ามันจอบมือไว้บอกให้บอลบอลนะสมมือติดบอลสำลันบอลจังมือไอ้ละบ่าสมมือติดเมาบ่าบอลจังมือไอ้เก๋บอลสำลันต่อสมมันติดสั้นบอลซีบีโอประมวยโดยฮาร์ปรอกระห้องแต่ไหลประมาณบอลบ่าจะมีจุนพระโอนCBO 600 CC ตำไหลมีพระเลขไหลเชื่อม5000อัดพระเลขตำไหลเชื่อม6000นะพะนะบ่าอัดไอเตบองสดับฉบับบ่าทำไมดื้อบ่าจะมีจุดบ่าวออกคนนะบ่าวการฉลายตอบนะพะนะบ่าโอเคดาซาบองยี่จังดาซาไม่กับบงแต่เพียงบ่าวมือกระดาษน้อบ่า
มย์กับปงแต่อันนี้ก่อนนะชีริบชีริบชีริบเจริญเจริญแค่พอนะบ่าทัวเอาเพลียงนี้ขายเพลียงไอ้ไทยบันเพลียงบ่าขายเพลียงแต่เพลียงนะบ่าอันนี้แกหาทาแกหาทาใส่จีดทอมชีดนั่นพอนะบ่ากระกรอมทอมชีดดอกขายเพลียงเตยแต่เพลียงแต่มองบ่าอัดไอเตสดับชบ้าออกคนปอนดิปอนสำลังชีวอนสสุพีกับปงชนังสุไซปอนสบสบายชบ้าชบ้าหล่อบองบ่าออกคนนั่งพนักบ่าดูกะตีบองบ่าจะมีจุดปอนดูกะตีปอนจังบานดูกะตีผับเพ็ดนาบ่าจะมีจุดปอนดูกะตีบ่าดูกะตีไฮเปอร์ไอดูกะตีเล็กไปเถอะบ่าดูกะตีบบุญฮาบบุญบ่าดูกะตีมอนสเตอร์เอาไหนโยโย่ยะใบบุญใบว่าผมมวยผมมวยป้องให้โจกแก้วมาพ้องให้ตัดติงเอาตัดติงใส่มาใจนี่ย้ำบ้านไอ้ดอลมังคุยพ้องอ่ะเนี่ยป้องชิตีกระดกยังชิตีระบ้านป้องปุ้นช่วยแชร์วิดีโอนี่มาเนี่ยมูลเนี่ยมูลสั้นปะนะป้าช่วยแชร์วิดีโอนี่มาเนี่ยมูลเนี่ยมูลสั้นบนช่วยแชร์วิดีโอนี่มาเนี่ยมูลเนี่ยมูลสั้นตีดอกป้องมาตีสิโกตีสิโกหยิบกระดิ่งตีอะไรช่างกระไซมาแทนมีใบแทนกลางไปแต่ก่อนนั้นมายกไก่ออกนะตาบอมโอนจิตีกระดบยังจิตีระบานบอมโอนช่วยแชร์วิดีโอนี่มาเนี่ยมวยไงนี่สมัยเชียร์ไซบอมพนักบ่าดอยซาอะไรไม่บีบจับเราเหมือนเอาชมหุ่นมาโตเสียดเสียโจมวยมวยน้องพนักบ่าเสียดมวยมวยดำใบของออยตึกมาโตบอลบ่าคลายมาโตแบบนี้บอมโอนอ่ะแล้วบอมโอนช่วยไลค์ช่วยแชร์มวยเหมือนบอลตาช่วยไลค์ช่วยแชร์บ่าบ่าจะบ่าตาบองบ่าออกคนน้องพนักจะบ่าหน้าบองบ่าจ่อจะบ่าออกคนบอลเคยแต่สัวเพลียมชลายเพลียมแต่บองนะพอนะบ่าอดปัญหาสำหรับนังกาควบคุมห้างมาโตดังจุดนับยึดช่องจังจุดหยิบจุนบอลบอลไพ่บองละใบเนี่ยละใบเนี่ยนาของมือได้บ่าออกคนนะบอลสำลังอีชีวิตคนของพี่อ่ะออกตัวสำบองคำมันมาบองออกตัวสำบองนะพอนะบ่าโอเคไพ่บองจิตตูเตอร์คือกอดโจจัดบ่ามือบองลายมาโตทมนะพอนะบ่ากอดโจจัดมือกาลายมาโตทมให้มันโตบ้องมันอู้ได้ปนะบ่ามินจารันบ่ามินจารันมาจารันหมดบ่ามันท่าไหลเชียงปีปอนมันท่าไหลเชียงมาปอนมันท่าไหลเชียงใบใบปอนบ่ามินครบมากรบหมดนะพนักบ่าบ้องจงสลับสำเร็จซีบีซีบีบุญร้อยโนพรมลำปนะบ่ารัดรัดรัดไปแช่ซีบีเอากระมือสลับสันบอลบอลบ่าซีบีบุญร้อยบ่าสำไรบ่วิ่งเชียงปีปอนต่อว่าไอเชียงใบปอนต่อว่านะพนักบ่ามินพระเลยกับมินอัดพระเลยกับมินนะพนักบ่าอ่ะตอบแชร์ CB สั้นบอลนี่บอลอันนี้ CB คาเฟ่นะป่ะนะบ่า CB คาเฟ่บอลจับรอมทั้งออกนี่บ่าดิฟรังมุกเวียปีบ่าสิมังเวียวิ่งยังเลี้ยนะป่ะนะบ่าบอตโต้คาเฟ่บ่าโรคยานติมังโคเซ่อันนี้ก่อนนะเอฟเฟ่บองปน้าบ่าก่อนนะเอฟเฟ่ด้วยสำเร็จงุ้มหรืองุ้มแต่บองนางปน้าบ่าบองปนมีชีสมนุก็ด้วยมีจุดงอนบ่าออกคนปนชิบ้าให้ปนไปบ่าออกคนนางปน้าบ่าชิบ้าออกคนเสียดุยให้บ่าตัดสวัสดิ์สุดใจบองปนส่งสบายต่อตีตังเนินมาดมหน้าต่อสมนุหล่อแต่บองบ่าจะมีจุดปนตีตังบองนะจีกรงกรงปิ้งมาจูรงก่อนเกิดลมตีตังบองนะตีตังบองในตีกรงพรงปิ้งมาจูรงกรกิริรมนะพอนะบ่าตีตังบองในตีกรงพรงปิ้งมาจูรงกรกิริรมบองโอนไอ้เหมือนเชิงมาตามจอตามสายสปีชอนเป็ดเป็ดชั้นรมลองสต็อปปรามสต็อปบองโอนมือปอพละยี่ห้อนานจำนับมือขังช่วยไหนเคยจำนองแต่ไล่ตีตังกับปงแต่ไล่นี่บ่าเนื้อเพลย์มาโรยมาเพย์ปรามกระเอาสุบชัยเฮงบองโอนไอ้โจตามบันดาเป็ดสมภพสอพีนะบองพอนะบ่าบอมโอนอาโจตามบันดอยเป็นสมภพสมเพียบอมโอนช่วยไลค์ช่วยแชร์วิดีโอนี่มันเนี่ยมวยแบบ ADV บ่ะจะมีชุดบอล ADV มาตัดหลายเชือกใบปอนทำไมตัดหลายเชือกบุตรบอลต่อวานนะครับบ่ะยมสมมวยกับปองพองบ่ะอัดปัญหาบอลสำลังชีวิตโกนกับเพียไงนั่นเชื่อบอมโอนมาได้ห่างประตูแบบนั้นบ่ะมาตัวเตียนอยู่มวยนี่นะบอมคนนะบ่ะมาตัวเตียนอยู่มวยนี้ให้มินต์ใส่แคลมินต์ดังเบียให้เบียร์บอมโอนจังตัวเตียนซึ้งอาจจะตัวเตียนจมูกนี่บอมโอนจังตัวเตียนจมูกไทยเหรอคือมีนคลาหน้าพอหน้าบ่าคลาโอเคอาจจะตัวเตียนบอมโจรวมจมูกบอมโอนเนอร์ปีแม่ประเภท
บ่าอ่ะเลยกี่ฮัสซังปิงในยมมันปะนะบ่าออกคนปอนออกไปห้าสมัยปอนจังตัวตัวเตียนบียาจมวยห้างบองปอนจังจูบมวยบองจังเคยมาโตในห้างวอลคัมในตัวตัวมันท้าปอนมาล้านมาปีล้านมาใบล้านมีเชิงมาตัวตัวแบบปอนมีเพจเจ้านะปะนะจังน่ากระดอยตัวตัวการรบอันเนี่ยสั้นจับปอนมามือเลยสั้นมาโลมือสั้นบ่ามาเป็นเชฟมาโตสั้นนะปะนะบ่าให้มาสู้ต่ำไรสั้นบ่าจำบอลโอนจังปิงจัดไอ้กษาจำได้กษาบอลโอนเหมือนปิงจัดไอ้กษาบอลโอนเหมือนปิงจัดนั่งต่ำไรบอลโอนกับได้กษานะพ่อนะบ่าชมเสียหายออกคนนะพ่อนะชีวิตคนก็ไม่กับเรียบบ่าเมื่อไรรอดไงจังไปเตติงจอต่ำไรเอาไปเซอต์เฮียบ่าอัดไปไงฮะจำผู้ไอ้ดอลต้องออกนี่นะบอลโอนนะบ่าบอลโอนเมื่อการไรรอดไงรอดเมาเอาแต่ห้างมาโตด้านจำนับยังน่ากระดอยเยอะชมสมการคลายจัดบ่าสมการคลายจัดในการคอนโทรยังน่ากระดอยทีนี้ชุนบอปโอนสมัยมือการไล่ช่วยจอยเลเซ่บอปโอนมันติ้งเยอะชมหนึ่งมีนกาไทม์ชุนเนบันบักบอไทม์ชุนเนบันทีนี้อยากไปปีชิ้นน้ำกาไทม์ชุนนู้มันแมนแต่หนี้ยี่แต่หมดได้ปะนะบ่าการมันขาไทม์ชุนนู้มีกาไทม์ชุนเนบันทีนี้อยากไปปีชิ้นน้ำบอปโอนโยนตะปลาปลาหัวบ่าบอลโอนหุ่นนั่งอาดังกาตอนนี้ก็ยึดชมบานมือไทยจูนบอลโอนนะบ่าดูกตีปอซอตไรประมาณบ่าจะมีจูนบอลโอนตู้ตู้ตะกอกัมปอดบ่าตู้ตู้กัมปอดจะมีจูนบอลโอนตำไรบอลเบี้ยนี่บอลนะบ่าดูกตีปอซอตำไรบอลเบี้ยคือบ่าเชียงผมเชียงมาเมินต่อบ้านนะพ่อนะบ่าเอซิกวิเฮียนส่วนสไตปอนสบายเอาแต่ไอดอลก็โจมามือบ่าวิเฮียนเอซิกมีปอตะกร้อยมีปอกระหอมนะพ่อนะบ่าดาซาปอกระห้องกับปงบังทนามนะพ่อนะบ่าปอกระห้องกับปงบังทนามแล้วบองจับมันโตปอซอต่อได้แล้วปอนมือสั้นนะพ่อนะปอซอนี่หลายชื่อประวัติชื่อปรำปอนพ่อนะบ่าสุดไอ้วิเฮนสอกสบายต่อมาระยะนี้ไม่ได้ปอนกลางเย่บ่าสมทราบสำเร็จดูกันที่บําใบไซบําใบติมองบอกเราบ่าวอลคัมต่อดูกันที่บําใบไซบําใบจับรูปเพียบสั้นบ่าตะบองฮอตจับรูปเพียบสั้นติปีบันแช่ปอนมือนะพ่อนะบ่ากับปงจะจับรอไม่ปอนบ่าจับดำบากไอ้บากหายบากซอยบองนะบ่าตาอะไรจับดำเลยให้โอเคมาโตนี่เป็นดังเวลโดยจะออกสังนับนับเดินจะสังวิ่งวิ่งวิ่งหอยจริงนับนับบ่าตาดูกระตีบ่มใบไซบ่มใบตาดูกระตีบ่มใบไซบ่มใบดำไล่วิ่งประมาณชิ้นแบบปอนปอนต่อบ้านนับนับบ่าชิ้นแบบปอนปอนต่อบ้านบ่าซีบอผมวยเลยฮะมีนับนับบ่าซีบอผมวยเอสต์บีเลยฮะก่อนมีนับนับเฮลโลสุดสบายบอลสบายจ้าเสร็จแบบบอลจ้านี่บอลเสร็จแบบบอลแต่หลายชื่อมาเบิร์ตต่อบานะพ่อหน้าบาเสร็จแบบบอลโอเคบอลสบายจ้าเสร็จแบบบอลเทือนไทยบ้าเทือนไทยเสร็จแบบบอลบองมีแต่ประตูอตอมมีพระเล็กนะพ่อหน้าบาสะอาดสานหน้าบองบ้าออกคนในสไลคุยสไลคุยท่าจ้าไลเซียวิดโอนี่บ้าสุดสบายบอลสบายโอเคไงนี่ไงนี่สไลสะอาดโจมมาเบิร์ตชรานมันแล่มันแล่บอลโอจิตติกรบโรเกียติบอลดูกันที่บําใบไซบําใบอีโวชนะสู้ดับใบตำไล่วิชิ่งแบบปอนๆนับปอนๆบาสู้ไซบอลสมสบายบองมือ MSI บ้าโอเคปอนสำลันมือ MSI ที่บองบองดาวปอนน่ะแต่มาโดนนั้นนะปาดาลินบ้าสู้ไซบอลปาดาลินสมสบายต่อไอแอสละเล็กบ้าไอแอสละเล็กปอนไอแอสละเล็กสู้ดับมวยนับปอนๆบาปีปอนดับโซนดับมวยปีโดยสามโอเคมอเตอร์นี้เติมแต่ติงบีไทยเมนโจลปีโดยสามโซนดับมวยกองตือนะพ่อนะปีโดยสามโดดโซนดับมวยกองตือกำลังบอลวิ่งปีโดยสามกองตือโซนดับมวยตำไล่วิ่งเชิงใบปอนโอนจอมมือเอชแอร์ปีเลยฮะนะพ่อนะบ่าเมื่อมากระโดดแต่มาโดนตื้อบ่าโอนจอมบานกองฟัวกองทีบนะพ่อนะมีพระเล็กหรืออัดพระเล็กตามพ่อนะบ่าอัดไปฮะต่างอ๊อกนี้บอลฝนด่าไฮโบต้องพีเซ็กมอโต้ประเภทมอโต้โอโต้ได้ต้องนึบบ่าบอมโอนอายโยมาติงจมูกห้างมอโต้ด้านจมหน้าบ้านนะพ่อนะบ่าบอมโอนจองจิตติงจะลอยสดกับบ้านบอมโอนจองติงตามสถานการณ์บองตรงรู้กับบ้านบอมโอนจองมือการไล่บอมโอนช่วยจัดไล่เซียมเนี่ยมวยเนี่ยมวยพ่อนะบ่าไล่เซียมเนี่ยมวยเนี่ยมวยเป็นนะบอมโอนประกาศติงหรือมอบอมโอนเชยมาห้างตัวแบบน้องบอมโอนเหมือนประกาศติงกับน้อยบอมโอนอายเชยมามือ
ราตัวหางตัวมันน้องนะบ่าสูสได้บองแอสซัดบ่าตัวไหลประมาณแอสซัดประเภทมาโตได้ปลาเบนตัวไหลมาปอนสตาร์บ่าประเภทแอสซัดปลาบิ๊กบ่าตัวไหลมาปอนกระหังนะบ่าสัดมาปอนเทินไทยบ่าสูสได้ปอนเทินไทยปองปอนช่วยไลค์ช่วยแชร์วิดีโอนี่เหมือนเนี้ยมวยสัดมาปอนตัวไหลมาเมินประมูลร้อยนะบ่าสัดมาปอนบ่าปองเพราะสมมือสัดปีเลยฮะต่อโอเคปอนสำลันจ้องมือสัตว์ปีเลยฮะแมนเทปอนสัตว์ปีเลยฮะยืดหนึ่งนะโอเคเทปอนนะดอดดาตามนุ่งสันนี่ปอนประเภทโตพีเซ็กป่ะประเภทโตพีเซ็กประเภทมาโตป่ะออซีบีเลยไก่ประเภทนันจ่าปีเลยฮะนันจ่าบีเลยป่ะออมาเพย์พรำนันจ่าประมุ่ยเลยฮะป่ะแอร์วอนป่ะเอสัตเอ็กนะปอนนั่งขังจ้องเจนี่เดลไลนี่สัตว์ปีเลยฮะตาปอบอ้นจัดปีร้อยห้าแต่ไล่ปีบอลกระต่อบานนะพนักบ้าบองสมติงมวยมือสัตว์ประมูลโดยบ้าอดปัญหาสมติงปีกับบานนะพนักบ้าปอนจองติงมวยมืออดปัญหานะพนักสัตว์ประมูลโดยแต่ไล่เชื่อมประใบปอนบ้าหกใบหนึ่งหกใบหนึ่งบองบ้าโอเคเซลาชลองแดนสูสไอปอนสุขสบายต่อเซลาชลองแดนชลายตอบจะบุยปอนบองอดตอนแต่ตัวอดตอนหกใบพนักบ้าอดตอนหกใบแต่ไล่หลังยิ่งล้างจุกัดยิ่งยำกันไอ้มันติงติงเต้ดำไปคุมเอาเวียจุกัดยำพลายเชิญพอนะจะตู้เต้กาหกใบบ้องจับไปมองผมเปิดเชียงเต้นะพอนะบ่าจับไปมองผมเปิดเชียงมันมองหกใบบ่าปีเนี่ยบานหายบ่สูสไอปอนสกสบายจ้ะโอเคสูสไอปอนสกสบายสี่บีบุญร้อยแต่ไล่บ่วิเชียงใบปอนต่อบานะพอนะบ่าโอเคปีสัตสูสไอปอนสกสบายสะอาดบ้องบ่าออกคนนะพอนะบ่าเสียหายบ้องโปรสมมือสี่บีบุญร้อยติ๊กบ่าตาให้ท่าบองพรอนังกิสมมือปีดองหายไทยน้องไทยน้องนะปะนะบ่าไทยน้องมันอ้อยบอลยอนไหนกิสมมือหลังปีดองหายไทยน้องปอนะนี่ปอนซีบีบุญร้อยนะปะนะบ่าซีบีบุญร้อยประเภทมันต้องกาแฟนะปะนะบ่าโอเคตั้งแต่ติงไทยอันเชอร์นะอ้อยยอไทยเกอแต่ยออันเชอร์กอนเซไอกอนเซตาปอนะช่วยไลค์ช่วยแชร์วิดีโอนี้มาเนี่ยมวยเนี่ยปอนะบ่าซีบีกาแฟปอนสมมือ CBR ปีละห้าต่อบ้องโอนจะตีกระดบนึงกี่เดือนบ้านบ้องจองบ้องจองมือ CBR ปีเลยห้าเพ็ญโอ้ไหนได้เกี่ยงเงี้ยติ๊กเอาแอร์เช่าเจ้าไหนนั่งดูชิงเอาไหนผลกันห้าโจ้ขนมเต้ด่านั่งโจ้เด่นนี่โจ้ตกนั่งจะโจ้ขนมติ๊กเต้คนซะให้ผลกันห้าโจ้ขนมเกี่ยงมาโตนี่บ้อง CBR ปีเลยห้าประเภทมาโตจะเกี่ยงปีแต่ไหลเชียงใบปอนต่อบานนะ CBR ปีเลยห้าประเภทจะเกี่ยงปีแต่ไหลเวียเชียงใบปอนต่อบานซีบีอ้อจะเกียงปีโซนดาวปมใบป่ะกำลังประสันบุญรอยซีซีป่ะบ๊อบโอจังเมื่อซีบีอ้อประเภทมาโตป่ะจะเกียงมวยกับมีนบ๊อบนะป่ะมีมาปอนกระมีนปีปอนเชียงนะป่ะนะป่ะนันจ่าใบร้อยต่อไหลประมาณป่ะจะมีชุนป้อนนันจ่าใบร้อยต่อไหลบ๊อบวิเชียงใบปอนนะป่ะนะเชียงใบปอนป่ะใบปอนสดางป่ะซีเอสโซนปรามป่ะจะมีชุนป้อนซีเอสโซนปรามจันนาจันทีป่ะจะมีชุนป้อนซีบีอ้อโซนปรามCS 05อดมีนะพะนะบ่า CS มีจับไป013ระหดดอ019นะพะนะบ่าโอเค015ตําไหลบ่าวีจึง3000มี4000จึงมีพละเลขจึง3000อดพละเลขบ่าตําไหลบ่าวี4000จึงนะพะนะจันนาช่วยแชร์บ่าวมือซั่นบ่าวบ่อนบ่า XR 06บ่อนตึกมีพละเลขบ่าជំរាបជូនបងប្អូន XR 06មកទឹកមានផ្លាក់លេខតម្លៃរបស់វាមានកង់ខ្ពស់និងកង់ទាបបងនិយាយតម្លៃជាទូទៅតំណងបាទ3ក្រាស់តែ9000ស្ដើង3ក្រាស់តែ9000ស្ដើងបាទនេះក្រោលើ3500បាទអាខ្លះស្អាតខ្លាំងមានរហូត14000ស្ដើងហ្នឹងណាបាទបងបើខ្ញុំទៅលេងហាងបងហើយញ៉ាំចង់ថតជាមួយម៉ូតូធំខ្ញុំស្រឡាញ់ស្លាញ់អីអនុញ្ញាតអត់ទេថៃនងថៃនងជីវិតកូនកំព្រាអត់បញ្ហាបងមកហាងបងបងចង់ថតជាមួយម៉ូតូណាប៉ុណ្ណាបងអាចដើមមើលម៉ូតូគ្រប់ប្រភេទម៉ូតូណាប៉ុណ្ណាបាទបងអាចថតបានតែបងឲ្យបងឯងដាក់លេខទូរស័ព្ទបងនៅខាងលើដល់ឡាយបងមូលហេតុអីបងដាក់ខាងលើបាទកាលណាបងថតជាមួយម៉ូតូថតបានมันถ้ามาโตมาเครื่องปอนไอถอดครุบหมดมาโตแต่ดองนั่นปะนะบ่าเอาไปฮะบองอนุญาตแต่ดองนั่นปะนะบ่าบองอนุญาตอัตชนตู้เตอร์สำหรับอัตชนได้ความโตห่างมาโตด้านจำนำนี่ยิ่งจังมันแม่นค่ามันความโตอัตชนตู้เตอร์ตีนะปอนะบ่า
เอาแต่ปอนมีนเปลปอนเวลคัมแต่ร้องนะป้านะเวลคัมแต่ร้องตาปุ๊กไม้บอมปอนจิตีกระดบยังจิตีระบ้านบอมปอนช่วยไลค์ช่วยแชร์วิดีโอนี้มาเนี่ยมุ่งเนี่ยมุ่งสนมานะป้าอ่ะเลยยื้อช่อมเนี่ยเยออมพีโกกาสำหรับเนี่ยบอมหลุมรู้แต่ร้องบอมปอนนะป้าโอเคโอนมันโยไทเกอร์มาจะโยอันเทอร์มาไหนโยไทเกอร์จะโยไทเกอร์มาไทเกอร์เจอโอนโอเคบอมปอนจิตีกระดบยังจิตีระบ้านไม่โอเคตาโจรยป้าตาจรอยปุกแกดื้อบ่าสู้ใส่บอลสกสบายใส่สะอาดตาชีวิตคนคนกับเรียบ่าสู้ใส่บอลออกคนดึกเนี้ยนะพ่อหน้ามาออกคนในวัดมีระบบโอนบานโจมือการไล่จะบวยแหงมาโตได้ขนาดบ่าไวโดบานออดดีที่บ่าจะมีจุดโอนโอนไอโยมาโตแต่โอนติงไปแหงกี้มาไวโดอยู่มวยแหงบองบานโอนไอโยมาโตแต่โอนติงไปแหงกี้บ่าโอนไอโยมาลุ่นในแหงบองบานบ่าโอนไอโยมาโตแต่โอนสิริพุ่งไอมาโตโยสิริเตียบานได้สำหรับโอนจอลุยโอนไอโยมาโตได้โอนปลาเฮยไวโดอยู่มวยแหงบอมันไวทำดับน้องอดมีนดักแก้วได้บ่บ่ตัดใส่ใครมาปูนั่งโยนี่แน่ก็ซะโยจานมวยม้อให้มันเละใส่อันนั้นติม้อให้จับดามหกมวยนี่ตั้งตาบอมโอนจิตที่กระดบนั่งจิตที่รับอันบ่ปมมวยปอนดับบ่าดุลลาบ่าจุดปมมวยปอนดับดุลลาบ้านนี่จะไม่ปอนเนี่ยสโลกกันดาสตังสุสัยบอลสกสบายต่อไอ้ยาไทเกอร์เตี้ยบองบ่าตราเจเจเอ็มตะมันน้องบ่าโอเคเดี๋ยวซามูลแฮนไอ้ไงนี่กีมินพวกเนี่ยไอ้ยาเขาอินเทอร์เน็ตเป็นโฟนนะบ่ากดมาช่วยควบคุมเดี๋ยวสร้างหลังนี้ไม่บอกไหนเหมือนลิงไลน์ในใจดอนไอ้อินเทอร์เน็ตเป็นเธอตุกดอยกอบดอยไลน์บอมโอนมือบ้านผมไปเนี่ยที่ไปอยู่บ้านหกดอกหกสมเนี่ยบอมโอนนะบ่าให้จะได้ใจดอนไอ้เวียเธอโกเหมือนแผลเตอร์ยื้อคลายจัดอาเตจนตู้เตอร์น้องบ่าโทรมานะกดช่วยเลยโอเคซีไอโซนดับบูนอัดสละเลยบ่าก่อนมาได้บองเพราะสมมือบันติกตาอะไรโจตมือตามันติกจมูกนี้นะพ่อหน้าบ่าอะไรบองจับมอโตเลยเชิงมาสันบอลมุนดังได้โจตมือมอโตมันตักบ่ามอโตปอกระหอมปีกลืงนี่คือทำไมสดแต่น้องซีไอโซนดับบูนบ่าดับยูเอโซนดับเปิลไอแอโซนเปิลไอแอโซนมวยไอแอโซนปรำไอแอปีโดยซามโซนดับมุ้ยโซนผมบุญนะพ่อนะอ่ะแล้วบองทุกการจับรูปเพียบอ่อนมือแอร์ซีโซนดับอ่ะจะมีชุดบอลแอร์ซีบองมีโซนดับบองมีแต่โซนผมใบนะพ่อนะเชงหกไอ้หมวกเกนติ๊กใส่คนใหญ่เต้นนะทีมโตยี่โอเคนี่บอลจับรอมเมอร์ซีเอ็นนะพ่อนะบ่าจับรอมประเภทมอเตอร์ซีเอนี่บ่าโซนดับบูนนะพ่อหน้าบ่าแอร์ซิกบอมมีนอดบ่าโอเคจะมีชุดบอลแอร์ซิกต่ำไหลบ่าวิ่งคือบอมมีนนะพ่อหน้าบ่าแอร์ซิกบอมมีนโอเคบอลจังมือซีเอนี่บอลจับรูปเพียบนะพ่อหน้าบ่าแอร์ซิกบอมมีนนะพ่อหน้าบ่าแอร์ซิกบอมมีนลีลีลีกันออนไลน์ที่สั้นลีลีกันออนไลน์ที่สั้นต่อบอลชูบจมูกบอลยมติดน้ำพนักบ้าบอลจับมาจังมือแอร์ซีอะไรชูบมือบอลติดก็ส่งบอลเชิงโต้เหมือนติดน้ำพนักบ้าเชียร์ไซแต่ซาไอดอลไลยังนากระดอยส่งมาเชียร์ไซน้ำพนักต่อกันออนไลน์ดิต่อสุดได้บอลช่วยเซียมเนี่ยมวยเนี่ยมวยห้องบอลจังเคยมาต่อยไอคอมเมนต์มาหนึ่งนะแอร์ซีนี่ตลายวิแผ่ปอนเชียงนะแผ่ปอนเชียงต่อวานหนึ่งนะมันเส้นตัวนี้มันชั้นน้ำเท่าดอกปีชั้นน้ำหนึ่งนะโรกาตบคอมเมนต์อ่ะตอนนี้อับชีไซพ้องผู้ไอ้จุงก้าเพกวีแกงคอมเมนต์น้องนะซีบอผมมวยเหรอทำลายมันบ้องมีนตลายอย่าบุญปอนใบปอนเชียงบุญปอนเชียงแผงปอนเชียงก็มีน้องนะบ้องสำนักบ้องสาสาอุบ้องสาอุบ้องสำนักช่วยเสียไม่พ้องบ้องช่วยเสียแหน่มวยแหน่มวยพ้องบ้องช่วยเสียโจกรบไปบ้านไปอยู่ยังการการล้างน้องนะอย่างนี้ปอนประหารแอร์เซ็ตนะแอร์เซ็ตปอซอจมพัวไอ้ซาบองรู้ไว้เนอะขอหน้าบองเนี่ยเธอกาบองเตรียมตาลิขิตเจ็บขาตาหนิมันต้องไปกูซาหนึ่งนะแต่บองเนี่ยเราซีเตรียมตัวปีได้คืออัตชิ้นมันต้องไปกูซานี่บองนี่ซีบีโอหนึ่งนะซีบีโอต่อบองซีบีบุญเลยโอเคบองสำนักยังไงบองช่วยเสียไม่พอบองช่วยเสียไม่พอนะเสร็จมาป้อนจำติดมั้งนะอันนี้ซีบีโอมั้งนะซีบีโอ
ដែលបងអ៊ូអ៊ូអ៊ូបងសាអ៊ុហ្នឹងហើយបងសំឡាញ់ញ៉ែស៊ីបងណាកូនជីវិតខ្ញុំចង់មាន Air 1អូខេហ្នឹងហើយបងសំឡាញ់ហ្នឹងហើយចាំតិចទៀតហ្នឹងណាចង់មើលសែន1000ហ្នឹងហើយអូខេបងជួយស៊ែម្នាក់មួយម្នាក់មួយផងបងបងសំឡាញ់ជួយស៊ែបងម្នាក់មួយម្នាក់មួយផងណាអានេះ CBO ណា CBO តម្លៃវាដូចជាឈប់បើចង់ដឹងតម្លៃមកអាចឆាតចូលឆែកផេកហ្នឹងណាឆាតចូលផេកឬក៏តម្លាក់លេខចូលឆាតមកក្រុមការងារតាក់តើងទៅណាមិនស្អាតហ្នឹងណាស្អាតចំពោះឯកសារបងមូលវិញបងអ្នកធ្វើការទៀមទាទី3ទេគឺលិខិតបញ្ជាក់ប្រខាតញ្ញាបត្រនឹងភៅកុសាតែបងអ្នករ៉ូស៊ីទៀមទាទី2ទេគឺអតសញ្ញាបត្រនឹងភៅកុសាហ្នឹងណាតម្លៃវាចង់ដឹងឆាតចូលផេកហ្នឹងណាតម្លាក់លេខចូលឆាតមកក្រុមការងារតាក់តើងទៅណាអានេះ2បងទំគ្នាណាមកគូ CBO ណា CBO មកគូទំគ្នាហ្នឹងណាហើយជួយសៀឲ្យបងម្នាក់មួយម្នាក់មួយផងបងបងហុយបងលឹមហុយបងសំឡាញ់ជួយសៀឲ្យបងមួយផងណាចង់ដឹងតម្លៃឆាតចូលផេកណាឆាតចូលផេកតម្លាក់លេខចូលឆាតហ្នឹងណាតម្លាក់លេខចូលឆាតមកក្រុមការងារតាក់តើងទៅណាណាស្អាតផងណាស្អាតឡុយសៀហើយហ្នឹងឯងបោខេបជីវិតបងកំព្រាហ្នឹងឯងអូខេបងសំឡាញ់ហ្នឹងឯងឥឡូវបងទៅបរហាញ HR ណា HR បងណែគាត់ចង់ឃើញ HR ហ្នឹងណាឥឡូវបងបរហាញណា HR នេះពណ៌លឿងនេះបងតម្លៃវា4000ជាងណា4000ស្ដៅងៃទេណាម៉ាស៊ីនយើងធានា2ឆ្នាំថ្មីណាថ្មីឌូក150ហ្នឹងឯងអូខេបងចាំតិចទៀតហ្នឹងណាចាំតិចទៀតអានេះភី HR ណាពណ៌លឿងនេះតម្លៃតែ4000ជាងណា4000ជាង ASIC បងហ្នឹងហើយចាំតិចទៀតបងណាចាំតិចទៀតតម្លៃវា4000ជាងម៉ាស៊ីនធានា2ឆ្នាំណាម៉ាស៊ីនធានា2ឆ្នាំចំពោះឯកសារបងមូលវិញបងមានបងអ្នកធ្វើការទៀមទាតែ3ទេលិខិតបញ្ជាក់ប្រខែអតសញ្ញាបត្រនៅភៅកុសាតែបងអ្នករ៉ូស៊ីទៀមទាតែ2ទេគឺអតសញ្ញាបត្រនៅភៅកុសាណាភី HR នេះមានត្រឹម500 600ឯ2ម៉ោងដាក់បានជិះណាតែបងចង់បានបងមូលសតក៏បានដែរបងប្រើពេលរយៈពេលប្រហែលជា2ថ្ងៃហ្នឹងណាពណ៌លឿងនេះស្អាតហ្នឹងណាស្អាតថ្មីបងម៉ាស៊ីនធានា2ឆ្នាំណាហើយនេះHR 250ណា HR 250ក្បាលវាពណ៌ទឹកប្រាក់ណាពណ៌ទឹកប្រាក់ម៉ាស៊ីនហ្នឹងធានា2ឆ្នាំដែរបងតម្លៃប្រហែលជា5000ជាង6000ជាងឯងណាថ្មីបងថ្មីម៉ាស៊ីនធានា2ឆ្នាំហ្នឹងណាម៉ាស៊ីនហ្នឹងធានា2ឆ្នាំបងជួយសៀឲ្យបងម្នាក់មួយម្នាក់មួយផងបងជួយសៀឲ្យបងម្នាក់មួយផងបងហ្នឹងហើយបងសំនៀងបងសំនៀងបងសំឡាញ់ជួយសៀឲ្យបងផងណានេះសិតថ្មីថ្មីណាសបកអត់តាន់បកហ្នឹងតាន់បកថងចាញ់ណានេះបងម៉ាស៊ីនរបស់វាបងម៉ាស៊ីនធានា2ឆ្នាំណាអានេះ HR 250បង HR 250 ASIC ស្លាក់លេខម៉ានបងប្រហែលជា5000ស្ដាងបង5000ស្ដាង5000ជាងឯងមកអាចមកតវ៉ានៅហាងបានណាមកហាងផ្ទាល់បងតវ៉ាតម្លៃមកមើលម៉ាស៊ីនមកសាកម៉ាស៊ីនសិនហ្នឹងណាដើម្បីឲ្យកាន់តែច្បាស់ Air អត់មានស្លាក់លេខហ្នឹងឯងបងសំនៀងបងសំឡាញ់ជួយ share ចូលក្រុមឯបងមួយពីរហ្នឹងណាជួយ share បងចូលក្រុមឯបងមួយពីរផងដើម្បីឲ្យ view យើងកើនឡើងហ្នឹងណាតបងសំឡាញ់ពេលខ្លះខមមិនបងកៀងអញ្ចឹងបងអត់បានតបខមមិនអស់ហ្នឹងណាផេកវាកៀងខមមិនយកវាអាប់ដេតហ្នឹងណាផេកវាអាប់ដេត Facebook វាអាប់ដេតរាល់ថ្ងៃអញ្ចឹងណារកការតបខមមិនអត់តន់ទេបងអាប់ជាស្រ័យផងណាបងសំឡាញ់ហ្នឹងហើយអានេះ HR ពណ៌លឿងណា HR ពណ៌លឿងមិនដាន់បកថងតែមើលថងមិនដាន់បកចាញ់ណាថ្មីបងថ្មីហេម៉ាស៊ីនវាវិញអេមកអេម៉ាស៊ីនធានា2ឆ្នាំណាម៉ាស៊ីនធានា2ឆ្នាំពូឯកសារបងមូលវិញបងអ្នកធ្វើការទៀមទាតែ3ឯងបងលិខិតបញ្ជាក់ប្រខែអតសញ្ញាបត្រភៅកុសាហ្នឹងណាតែបងអ្នករ៉ូស៊ីទៀមទាតែ2ទេគឺអតសញ្ញាបត្រភៅកុសាហ្នឹងណាហើយថ្ងៃហ្នឹងយើងចាញ់ HR ប្រហែលជា2គ្រឿងដែរណាចាញ់ HR ប្រហែលជា2គ្រឿងភៀវគាត់ចង់បានចាញ់ចិត្តថ្មីថ្មីហ្មងគាត់អត់យកមកទឹកគេគាត់ទិញថ្មីថ្មីហ្មងណាហើយនេះក៏ថ្មីដែរបងថ្មីណា HR នេះរៀងតូចល្អិតកម្ពស់ប្រហែលជា1.56 ម៉ែត្រ 57ឯងជីអាអេមកឆ្ងាញ់ហ្នឹងណាឆ្ងាញ់ហ្នឹងឯងជួយសៀបងមួយមកអត់ប្រពន្ធមានអត់ពុនមានអត់បងមានបងសំឡាញ់មកមើលមកដល់ហាងផ្ទាល់ហ្នឹងណាមកដល់ហាងមើលផ្ទាល់បងមានបងមានអត់ពុនមានអាស្លាក់លេខអត់ស្លាក់លេខក្រដាស់ពុនក៏មានហ្នឹងណាបងសំឡាញ់ហ្នឹងឯងជួយសៀបងម្នាក់មួយម្នាក់មួយផងបងឥឡូវខ្ញុំទៅបរិຫານ ASIC ពេញពួកអីបងគាត់ comment ចង់ឃើញ ASIC ច្រើនហ្នឹងណាតោះតើឥឡូវយើងទៅមើល ASIC ម្ដងណាហើយនេះប្រភេទម៉ូតូទូថ្លៃណាបែរជា1000ស្ដាង1000ជាងឯងណាយើងក៏មានដែរហើយមានការដោះដូរចង់ដោះអាចាស់យកថ្មីក៏បានហ្នឹងណា
สคันบ่มาดอติตังหางตัวมามามือมาโตมาสะมาโตซันมุนนะแล้วพ่อโอนมาหาแอซิกมุนนะแอซิกต่อบ่งกดจังคืนแอซิกเฉินเชียงนั่งไงบ่งเนี่ยแอซิกมุนนะปอซอบ่งปอซออ่ะปอกระหอมยังลุจังบัดได้มุนนะลุจังบัดหนึ่งกามบนยังทรอปลายมีปอกระหอมแต่แล้วยังลุจังบัดได้แอซิกปอกระหอมมุนนะแอซิกปอกระหอมยังจังยังในซอปอซอมุนนะให้สายยังนั่งโย่ปอกระหอมทำไมปอตะโขดไม่มามือเตี้ยนะปีเขื่องเตี้ยนมาปีเขื่องเตี้ยนน้องตามใบประหารปองปอนยืนตุสนาในการลายนะไปให้จีกับมันแกงมาปอนบ้านเคยกับมันยังพายจีกับมันแกงปองสำลันนั่งไออาบจีสายปองรอการตอบกับมันนั่งนะไอแอสิดนี่เยอะแต่ไล่ไปจีแผงปอนสตางแผงปอนเชียงปองมาอันมาโตว่าบ้านอันนี้ก็หลายกำโบมาเบี้ยนะหลายกำโบมาเบี้ยตุสนามนะแล้วจุกไปบ้องเพราะยังไม่มาต่อบาปโอจิตีกระดกนั่งจิตรบ้านปูมิงจากนี้จิตรีมาไตรบ้าอัดปุ่นมีอัดบ้องมาอัดปุ่นอันมีในปอนสำลันอัดปุ่นอันมีในปะบ้าอัดมีในปอนแต่มูลหายท่าอัดปุ่นเดาซาจึงลุ่มพิจารณ์จึงลุ่มในกรงพรมปิงโอเคจะนอนมุ่นคือมีในปะบ้าหรืออัดมีในปอนบ้าเชื่อใจปอนคางไทยสู้ใจปอนสบายแอสิกอัดปนอัดมีนะพนักบ่าอัดปนอัดมีนเต้บ่ามีหมอกปอนปรำโรยติงซีบีออบานอัดบ่าจะมีจุดปนปนเฮ้ยหมอกปอนปรำโรยเต้มาปนไอ้มีหมอกปอนผมไปเลยฮะปนโอ้โดยเต้มานะพนักบ่าอัดปนอัดมีนเนี่ยพนักบ่าสบปนสำลันแล้วบางปนช่วยไลค์ช่วยแชร์วิดีโอนี่อัดบานพิบตะลุมตะลีมันต่อทีมพนักบ่าเยอะช่องจังไปแจกชุดบางปนท่าสำหรับบางปนเนี่ยทเวก้าบ่าบางปนกันไอกระซาใบมุกอัดตัดเสียนบันมุ้ยบันครัวซามุ้ยลิขัดบันแจกพระไข่มุ้ยบองโอนทุกกาเอาไว้กับบ้านได้บองโอนทุกกาเอาไว้กับบ้านได้แจกชุดบองโอนเอาแต่บองโอนมีประวัติวัดจับปีมร้อยห้าสัปดาห์ลังเตอร์นะบองโอนนะบ้านบองโอนทุกกาเอาไว้กับบ้านได้เอาแต่มุกระบอการเงียบทุกการเงียบจำเตอร์บองโอนจูดโต๊ะกินลุ่ยจูดแตกเห็นบองโอนสนะเนยแตกจูดบองโอนเนยจมูกปูมิงบองโอนเหมือนจำใบมินเตียเนยที่ขนมปังปิ้งเต้ก็ไอทุกกาบองรู้จมูกห้างมาโตดังจำหนักบ้านได้เนี่ยแต่อดมินประโจรวมเฮยอดมินเนี่ยตอนนี้บอมปอนรองจำเอกสารปีหมดไงต่อปีไงแจกจนบอมปอนเนี่ยแต่ขมิ้นประโจรวมโจรวมเกาะมณเทนังขมิ้นเนี่ยตอนนี้คือรองจำเอกสารปีหมดไงต่อปีไงได้ไล่บอมจังหนี้ยี่ไปแจกจนบอมปอนมาลองให้มาลองที่บันในท่านเนี่ยแต่ขมิ้นประโจรวมอดมินเนี่ยตอนนี้ก็อายุมันโตตัวประประมาณได้นะบอมปอนนะบ้าบอมปอนโยต์ปราบปราบบานได้ครอนแต่มีนเอกสารอาตาชินบันบันกุซานังหลีกขัดเป็นเจ็บพักแห่เอกสารบอมปอนคือรองจำอย่าไปปุยมวยไงแต่ปีไงได้ไล่เนี่ยได้มีนประโจรวมจับปีดอกปรามพีโรยดอกโคดดอกสามสเปียโรยบอมปอนได้เอกสารรองจำเอกสารแต่ปีมองเต้เกฮาระสุมากรรม VIP นะบอมปอนนะบ่าได้เอกสารแต่ปีมองเต้คือรองจำเอกสาร VIP จำลองนะพอนะบ่ารองจำเอกสารได้ไปอย่าไปตายมึงมองแต่ปีมองแต่ปอนบ่าสัตปีร้อยห้าบ่าจะมีจุดปอนสัตปีร้อยห้าแต่ไหลแบบวิเชียงปีปอนต่อบ้านนะพระปีปอนกระต่อบ้านต่อสำหรับบอมโอนเนี่ยทวีกาหนึ่งเนี่ยเนี่ยทวีการอดทวีกาไอกระจุนบ่าตูเตอร์ดับน้องบ่าบกเล็กกลมคนบ่าอดปัญหานะพนักบ่าบกเล็กกลมคนบอมโอนทวีกาชีเหมือนเตรียชกาบอมโอนทวีจะครูบังเรียนนะพนักบ่าเอาปัญหาบ่าสำหรับบอมโอนจะกรรมกรกรรมการนีรงจะบอมโอนจะซ่อนสกเนี่ยนะไม่บกเล็กกลมคนครูบังเรียนผลลิติเห็นไปทวีกาตามห้างกระดาวเคบอมโอนทวีกาตามคลับหลังเตยเซนจะมวยบอมโอนไอทวีกาบังรวมรู้จะมวยห้างมาโตดานจำหน้าบ้านนะพนักบ่าบอมโอนกันไอกระซาตปีมกเตะใบมกเตะอัตสิมันมุ้ยบันครูซามุ้ยนั่งหลีกขัดเป็นเจ็บระคายมุ้ยบอมโอนอามีหลีกขัดเป็นเจ็บระคายเตะบอมโอนไอจมูกดอยคนตุ้ยสันหลักบ่าระคายจงกร้อยดูมุ้ยกบติมระบายกาใบคายจงกร้อยผิดนิกีบ่าสมมือแอร์วอนบานอัดบอลไทยมันบานบอลนะบ่าไทยมันบานอัดปัญหานะพนักสำหรับบอลจังมือมอโตแอร์วอนบอลกับปุ่งบอลติ๊กติ๊กบอลจังจับลูกพีบอัดบอลมือแต่ไม่ต้องบ่าสำหรับบอมโอนเนี่ยมีนประโจรวมบ่าบอลไปเจ็บลองติ๊กจับปีดอกปรำเพริ่ยดอกโคดดอกสามสเพริ่ยสมาหนึ่งลอยประมาณปีร้อยห้าสำลาดอกโคดดอกปะเพริ่ยดอลลาบอมโอนไอดักไอกระซารองจำไอกระซาแต่ปีมองเตะป่ะกาบองรวมรวมมาเว้งคือบองประจำแค่ป่ะบองประจำแค่ประเภทมาโตโตกรุบมดกรุบแม่จะมวยห้างมาโตดันจำนับป่ะห้าสับหกสับเจ็ดสับแปดสับเก้าสับบองประจำแค่
กาบองรวมรวมมีนอยากเปย์ปีมาชั่นนำเราโคตรดับปมบุญชั่นนำนะบอกพอนะบ้ากาบองรวมรวมมีนอยากเปย์ปีมาชั่นนำเราโคตรดับบุญชั่นนำบองปอนยอยู่บ้าบองปอนยอยู่กาปลาออชจราเหมือนติดบองปอนยอปีชั่นนำกาปลาออติดเหมือนติดบ้าโอเคบองปอนไปแจ้งชุดบองปอนเหมือนตอนที่สำหรับกรุ๊ปบองปอนเนอร์บันดาคาดมาเพย์ปรามคาดกระรองเอาต่อมอทเวการเนอร์ที่กระรองผมปิงนะบองปอนนะบ้าบองปอนไอทเวการบองหลุดรู้ชมวยแห้งมาโตด้านจุดนับแต่ไล่คาดปรามเทียดคือคาดกับปงจามกับปงสื้อคาดปลายแวงนั่งคาดกันดาลนะปอนนะกับปงจามกับปงสื้อปลายแวงคาดกันดาลนั่งตะเกียวไอทเวการบองหลุดรู้บ้านนะปอนนะบ้าไอทเวการบองหลุดรู้บ้านเนี่ยเนี่ยคาดมันจำใบลาวมอติขนมผมปิงเต้ก่อนนะบ้ามันจำใบลาวมอติขนมผมปิงเต้แต่แรกเนี่ยในแคดมาเพย์ปรามแคดครองเอาแต่มอทเวการเนติขนมผมปิงดอกตะแคดปรามจริงเต้นะก่อนนะตะแก้วกับปงสปื้อเปรย์แหวนแคดกันดาลนะก่อนนะบ้าแคดปรามนู้ปนมันจำใบอินชีมอผมปิงเต้ปนทเวการในแคดก็ไอทเวการบังรุมลูกบานได้แคดเซมเซ่แต่ปนจังทเวการบังรุมลูกบอมโอนเนื้อเอาแต่บอมโอนมาทุกการในที่กรงพรมปิ้งบอมโอนไอทุกการบองรูบานนะพอนะบ้าจังหนี้ยท่าบอมโอนเนื้อในค่ายหมกชนะในเตี้ยชูในที่กรงพรมปิ้งมาชูเหมือนตุ๊บในที่กรงพรมปิ้งบอมโอนจังทุกการบองรูบคือบ้านยกเอกสารใบมกอัตสินบันมวยบันครูซามวยหลีกขัดเป็นแจ็ประค่ายบ้าบอมโอนบองตลอดมาเว้นขนมจนล้อห้าซับหกซับเจ็ดซับแปดซับเก้าซับขนมมวยไทยกาประมวยจัดประมวยจัดผมมวยมวยจัดผมเปิลนะพ่อหน้าบ้านบ้านในทำมาขายกาดอกดำละล้าขนมหมอนละล้าบ้านมาขายกาดอกผมเปิลละล้าขนมหมอนละล้าบ้านบางคนไอ้บางมันติดมันติดมาดองติดดองดองเต๋อยูยูหนึ่งบ้านมาโตมายืนแต่มาดองนี่พ่อหน้าก็ปงจับรูปเพียบแอร์บอลนะพ่อหน้าบ้านก็ปงจับรูปเพียบแอร์บอลออกมือแต่มาดองแอร์บอลต่ำไหลวิชิมปรามปอนต่อมานะพ่อหน้าชิมปรามปอนจอดเวอร์ไซบองหลุมลู่จัดมาปอนบานอัดบ้าปอนบิดบ้าเวอร์ไซก็บานเนี่ยพอนะบ้าบองปอนเวอร์ไซเอ้ยบองปอนกลมเลี้ยงพอนะเนี่ยเวอร์ไซแล้วก่อนมีได้จราจรให้ตาให้ได้กับปงหลังไปกรุบขาดกรุบทรงบ้าอัดไปห้าต้าเอาแต่ปอนปิงจัดได้ใบโดบานอัดอัดไปห้าปอนนะบ้าปอนไอโยมาโตจ้ามาใบโดอยู่มวยห้างมาโตยึดชมบานนะพอนะต่ออะไรบางคนช่วยไลค์ช่วยแชร์วิดีโอนี้มันเนี่ยมูลเนี่ยมูลสันพนักบ้านยกช่องจังไปแจ้งชุดบางคนท่าประเภทมาโตทมกรุ๊ปมากรุ๊ปหมดกรุ๊ปโมเดลเอาแต่กำลังมาร้อยมาเพย์พรำเพย์ประมูลเซซีลังเตอร์บ้ายกช่องไปแจ้งชุดบางคนดองให้มาดองที่นักพนักบ้านดักก่อนหนึ่งเนาะยกช่องไปแจ้งชุดบางคนที่นักพนักบ้านประเภทมาโตจับปีปีเลยตำไล่เชียงปีปอนดลาลังเตอร์เราหดอบุญปอนดลาเชียงบองปอนบองประจำคายตลอดมาวิ่งบองปอนบ่าบองปอนสับประตัวนั่นปะนะมอโต้ตำไล่เชียงปีปอนดลาลังเตอร์เราหดอบุญปอนดลาเชียงบองปอนบองประจำคายตลอดมาวิ่งบ่ามาโรยดลามาโรยดอกมาโรยมาเพย์มาโรยซ้ำมาโรยใส่บานในท่าขนมมาคายบองปอนบองประจำคายมาวิ่งต้องจนรอมาโรยมาร้อยดับมาร้อยมาเพย์มาร้อยซ้ำมาร้อยใส่กาบองรวมมีอยากเปปีมาชั่นน้ำเราหดดับบุญชั่นน้ำโดยที่บักกาประกุดโดยที่บนน้ำบ้ามวยจัดปลามวยจัดมวยมวยจัดเปิดแต่ไล่บองโอนเกี่ยนเนื้อโรคซีบองโอนทุกกาบองโอนอัดมีไอซ่าเอาไว้บองโอนไอจมเนื้อหลงตามอยากเพย์ตามจมหนักนะบ้าเสร็จมาปูนโดยนี่แต่ไล่บอเวียคือแต่ไล่เชื่อมแบบไปป้อนต่อมานะบ้านะแต่ไล่เชื่อมแบบไปป้อนต่อมาอะไรบองโอนช่วยไล่ช่วยแชร์วิดีโอนี่มาเนื้อมวยเนื้อมวยสั้นปอนต่อมันเนี่ยมุ่มเนี่ยมูสันพนักบ้านโอเคบอมโอนจิตติกรบหนึ่งจิตติรบ้านมันถ้าบอมโอนทุกกาเอาไว้ได้บอมพนักบ้านยังชมไปแจ้งชุดบอมโอนมาต่อทิศบ้านบอมโอนคือจิตเชื่องสำนักครูประเภทบอมโอนคือจิตจะกรรมกรบ้านกรรมกรกรรมการนี้บ้านบอมโอนคือจิตสนสกในอนาคตบุกหลักกรมหุ่นครูบังเรียนปนลิติฮินไปอ่ำบอมโอนทุกกาตามห้างคาราโอเคบองโอนทเวกาบ่าตามคลับดนตรีเนติครองพรมปิงบ่าบองโอนทเวกาจึงได้จึงเพลิงจึงอินกนะพอนะบ่าจึงจึงไอกบาลนะพอนบ่าพี่ใส่โซนมาเพย์ต่ำไหลบ่าวีนี่พอนต่ำไหลบ่าวีจึงบูดป้อนต่อวานนะพอนะบ่าพี่ใส่โซนมาเพย์บ่าบองโอนเคยอัตเรกับหอมเนี่ยพอนะบ่าพี่ใส่โซนมาเพย์นะพอนะโอเคบองโอนจับรอมือบ่าพี่ใส่มีมาป้อนจึงกับมิ้นปีป้อนจึงกับมิ้นนะพอนะต่ำไหลนู่ไอต่อวานที่บานแต่มาลองไปแจ้งชุดบองโอนมาลองให้มาลองติดซีบีออประมวยโดยห้ามีนะพอนะบ่าบองโอนเพราะซีบีออประมวยโดยห้าบองอัดมีนเต้นะพอนะบ่าซีบีออประมวยโดยห้าอัดมีนเต้
บองนี่ยี่ดามอโต้ได้บองมีนกระดองหางได้ไล่โมโต้ออยบองสางไปเกมมาบองอะไรมาหนะไปแจ้งจุดบอลโอนไทยบันโอนได้คืนโมโต้บองเจริญโมโต้บองเจริญได้สร้างโมโต้บองนวมโจปีประเทศจบปอนปีปีเตะมาได้นะพนักบ้านมีการกดตัวกับมองโมโต้ได้บองโอนเตรกาหยุดดมเรกาบองโอนโยปราปรานะพนักโอเคบอลโอนจิตที่กรุบดังจิตที่รับอ่านยึดช่องจังไปแจ้งจุดบอลโอนมาต่อที่สำหรับและขั้นในการบองรับลูกบอบโอนเนี่ยโรซี่กันเอกสารแต่ปีมกเต้บอบโอนจอมบันประเภทบาจาประเภทมอเตอร์ไอแอร์บ่าประเภทไอแอร์กองคู่กองทีบกองตื้อนะพนักบ่าอัมสลาห์นะพนักบ่าจัดปีเลยฮานันจานะพนักบ่าซีเอกรุ๊ปแม่กรุ๊ปโมดในห้างมอเตอร์นาจุดนะบ่าออโต้บองซีบีบูนรอยบ้านปอนมันกิโลห้าบ่าจะมีจุดบอลซีบีบูนรอยนั่นกับโลวิวไวมีอัคลาผมใบบอลเชียงกับโลอัคลาเวียมผมใบบอลเชียงกับผมใบอาคลาชื่อมาใบปอนกับโลอาคลาชื่อมาบุยปอนอาคลาชื่อมาเมินนะพนักบ่าชื่อมาเมินบ่าสัตว์ปีร้อยห้าต่ำไหลประมาณมูลตักบ่าจะมีจุดปอนสัตว์ปีร้อยห้าต่ำไหลบ่าวีคือต่ำไหลชื่อปีปอนต่อวานะพนักบ่าลูกาตี้ซอมมีนปอนสำลังปอนได้กับบอดยังบ่าวีโอเย่บ่าวีโอเย่ปอนสำลังปอนได้กับบ่าลูกาตี้ซอมหมานบ้องบ่าบองคำอ่านบ่าซอมินดูกตีมอนสเตอร์บ่าซอมินดูกตีบ่าประมูลห้าประมูลนี่ปอนนะบ่าดูกตีประมูลห้าประมูลแต่ไรมาเมินสเตอร์บ่าดูกตีมอนสเตอร์แถมปอนสเตอร์นะพนักบ่าต่อบ่าวจิตที่กระดกนั่งจิตที่รับบ้านโอเคดาซามูลาเฮดไอ้ยึกชมจองจะมีจุดบ่าวปอนยึกชมทุกการไลน์ตัดดอกตัดตีตีเต้บ่าวปอนนะบ่าบรรจบการไลน์ปอนนะบ่าอาเชียร์ไซดาซางไงนี่มินพิวกอดมอกอดบอลเลงเจ้าบ่าจองจูบมือกอดติดต่อเซนปอนนะบ่าโอเคบ่าวปอนจิตที่กระดกนั่งจิตที่รับบ้านยึกชมไปแจ้งจุดบ่าวปอนประเภทมันโตโต้บังหลุมลู่มาวิ้งบ่ากรุ๊ปมากรุ๊ปหมดแห่งมันโตได้จำนับบองประจำค้าขนมค้าบองปนไอบองบ่าห้าซับหกซับเจ็ดซับแปดซับเก้าซับแต่คราวมาโรยดลาประเภทมันโตทมจับไปปีปอนดลาเชียงลางตื้อบองปนบองประจำค้าตลอดมาวิ้งนงจนล็อกได้มาโรยดับมาโรยมาเพย์มาโรยซ้ำมาโรยใส่นับปนนับบ่ากะบองหลุมรู้มินอยากไปปีมาชิ้นน้ำเราโหดดับบุญชิ้นน้ำนับบองปนนับบ่ามินอยากไปปีมาชิ้นน้ำเราโหดบุญบุญชิ้นน้ำบ่าโอเคบองปนชูดับบอลโอทาบ้องมอโต้ทมตะการโจรวมเกาะมุนอัดตะการเนตันีอัดประเภทมอโต้ทมก็โดยมอโต้ตกดูดีบ่บอลโอนมีเนตันีหรือมูมีเหล็กขัดไปแจกประคายโอนยอมเอาแต่บ่บอลมันมีนเต้กบานได้ปะนะบ่าโอนมีประโจรวมจับไปดอกประมาณเพียร้อยดอกหกต่อสามสิบเพียร้อยบ่บอลไอ้ดับพลิมบานพลิมรองจำเอกซาตปีมองเต้ปะนะบ่าดุกปีร้อยแต่ไหลบวิมาปอนกระต่อวานะปะนะบ่ามาปอนกระต่อวาบ่ามีโซนดอกปรามดอกประมุ่ยคือต่ำไหลวิโคคอพนีเตียนนะปอนบ่าโอเคบ่โอนจะดีกรุบนังตีตีระมานบ่าแอร์วอนแอร์วอนต่ำไหลบวิ้งคือประมาณบ่าแอร์วอนต่ำไหลเชื่อมปรามปอนต่อวาไอแอร์เลยต่ำไหลประมาณบ่าโอเคอาเฮียอาโกดีไอแอร์เลยมีใบปอนเชียงบุญปอนเชียงนะปะนะบ่ามีใบปอนเชียงบุญปอนเชียงแล้วบ่โอนช่วยไลค์ช่วยแชร์วิดีโอนี่มันเนี่ยมูลเนี่ยมูลฉันปะนะบ่าโอเคสกปีโซนมาเพย์บ่าจะมีจุดปอนสกปีโซนมาเพย์ปอนไอต่ำเนี่ยน้องตันอย่าเพย์นะปะนะบ่าไอ้จำแนกน้องตามเนี่ยเพ็กก็ปีโซนมาเพ็กจำไล่บ่าวีป่ะคือเชียงปีปอนต่อบ่าป่ะเอ็มเอสไอปอนจะไล่เชียงมาปอนป่ะดูกระตีปอซอต่อบ่าวโอนจิตที่กระลบยังจิตที่ระบานเยอะชมทวีกาบันต่อจุดบ่าวโอนนั่งป่ะป่ะทวีกาไล่บันต่อจุดบ่าวโอนป่ะแต่ยังหน้ากระดอยโซมาเชียร์ไซพอนะป่ะโซมาเชียร์ไซเดอร์ซามูละหายทางไงนี่วีไม่เปลี่ยนเพียงพ้องป่ะอินเทอร์เน็ตกับปงดำเนินการโกพ้องเยอะชมทวีกาบันจอบการไล่ตำบันเนสพอนะป่ะโซมาเชียร์ไซบ่าวโอนไอ้ยังชมหนึ่งคือการไล่จับปีมองปรามกลาบดอเตียนนะปะนะสมัยเชียร์ไซบอบโอนต่างออกนี่ป่ะเอาการที่ยังชมกรมลมเอากายกับรบเรียบจูนบอบโอนจูนโปบอบโอนต่อตัวเตียนเมียนบานต่างออกนี้ป่ะพนองออกกาโควินกับปงใจเวียกับปงดัดทัวร์ดำเนินจิงพอดบันติบดองบันติบดองให้สังคมท่านแตงจีหรือพี่บอบโอนแตงการโรซี่หรือบอบโอนตูเต๋อป่ะหนึ่งเมียนกาภาษาลาวิงป่ะใครบ่มใบเกย์หนึ่งบ้าสลาเรียนไปเงี้ยบองพนะป่ะการนักบ้าสลาเรียนวิ่งหายพรมแดนกันบ้าวิ่งหายสังคมท้าหนังเมียงกาบองโอนโรซี่เมียงกาทูทีบ่าโดกชมได้บ่าอ่ะเลยนึกเชียงชมทวีการไลน์นี่ลุโดมกระบอกมาโตสมัยมกบอกมาโตนี่มีการแทะทอยโดยทีก่อนนะบ่าแทะที่สมัยพยอมหางแทะทอยหรือโหดสามสามเพริโรยนะก่อนนะบ่าแต่มันทวีได้บองโอนทวีไม่เบื่อจมือวิ่งกับปงจีบาดเรียบบาดเชียร์สกอลย
างนาก็ได้ยืงรักษาสุขภาพยืงเอาแต่รักษาสุขภาพบ้านป่ะมันคว้าเต้ป่ะอัมพีการโรซีรักษาไปมันคว้าเต้ป่ะโอดดอนบอมปอนนะป่ะยึดชมทุกการใจลมเลยชุดบอมปอนป่ะยึดชมสมกรุบออนกายกรุบเดียบอมปอนตรมแต่เป็นนี่หายออกก้นในกาวดมีระบอบบอลเมื่อการลายจังปีเนี่ยตีดับบงเราโคตรโดนเนี่ยตีจงกรอยบายบายไอ้ดอนต้องออกเนี่ยกดบาย